ރާއްޖޭގެ އަސްލުގަ އަނެއްހެން ބޭނުން ކުރޭ. އާންމު ގޮތެއްގަ އެކަމަކު ރާއްޖޭގަ އަނެއްހެން މި ވިޔަފާރި ކުރަން މި ބޭނުން ކުރާ އަނެއް އެއްޗިހި އެންމެ އަހަކީ ލީތަލް އެއްޗިހި އަޅުގަނޑަކީ އެންމެ ކެޓަގަރީ އެ ހައި އެއްޗިއްސެއް ރާއްޖޭގަ ނުހުރޭ. ވިޔަފާރި ކުރާކަށް އަޅުގަނޑަކީ. އެކަމަކު އަނެއްހެން ރާއްޖޭގަ އެޔަށް މި ވާގޮތަކީ އަމިއްލައަށް ވެސް ގެނެވޭނެ ތަންތަނުން. އެހެންވީމަ އެގޮތުން ގެނެސްގެން އަސްލު މީހުން ބޭނުން ކުރޭ ރާއްޖޭގެ އެއްޗިހި. އެ ދެން ފާހަގަ ވެފަ އެބަހުރި، ފެނިފަވެސް އެބަހުރި. އެކަހަލަ އެއްޗިހި ވާހަކަ ބޭނުން ކޮށްފަ ހުރިކަން. މީގަ އަނެއްހެން ބުނަންޏާ މި ހުންނަނީ ކެޓަގަރީތަކެއް ދީފަ ދޯ. އެހެންވީމަ ކެޓަގަރީ 1ގެ އެއްޗިހި އަނެއް މި އެއީ ހަމަ އަސްލު ހަމަ އަނެއްހެން ބުނަންޏާ އީވަން އެކްސްޕޯޝަ، ސިމްޕަލް އެކްސްޕޯޝައިން ވެސް އަސްލުގަ ހަށިގަނޑަށް ގެއްލުން ކުރާ. އެހެންވީމަ ފުލް ހަމަ އަނެއްހެން ބުނަންޏާ ޕްރޮޓެކްޓިވް އިކުއިޕްމަންޓްސްއާ އަދި އޭގެ އިތުރުން ރެސްޕިރޭޓަ، މި ނޭވާލާ ބޭނުން ކުރާ ރެސްޕިރޭޓަ މި އެއްޗިހި ބޭނުން ކޮށްގެން ނޫނިއްޔާމު އަސްލުގަ ސްޕްރޭއެއް ވެސް ނުކުރެވޭނެ. އެހެންވެއްޖިއްޔާ ރާއްޖޭގަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ މިގޮތަށް އަސްލުގަ މި ސްޕްރޭ ކުރާ ހެންނެއް ވެސް. ސިމްޕްލީ އަނެއްހެން ބުނަންޏާ ރާއްޖޭގަ މި ސްޕްރޭ ކޮށްލަނީ އެދުވަހު ދަނޑަށް ދާއިރު އެ ހުންނަ އެއްޗެއް ލައިގެން ހުރެ ސްޕްރޭ ކޮށްލާ މި އަންނަނީ. މީގެ ކޯއްޗެއް ކަމެއް، ކޮން ލެވަލްއެއްގެ ކަމެއް ކެޓަގަރައިޒޭޝަންއަކީ އެވެސް ނޭނގެ އަސްލު ގިނަ މީހުންނަކަށް. އެހެންވެ، އަނެއްކޮޅުން ރާއްޖޭގަ މި ހުންނަ ގިނަ، އަނެއް މި ދަނޑުވެރިން ބޭނުންކުރާ ގިނަ އެއްޗީގަ އަސްލުގަ ޕްރޮޕަރލީ ނުހުރޭ ދިވެހިން ވެސް ލޭބަލް ކުރެވިފައި. މޯސްޓް އޮފް ދެމް އަނެއް ބުނަންޏާ އިނގިރޭސިން އަދި އެއްޗެއް ހުއްޓަސް އޭތި ރަނގަޅަށް ފަހުމެއް ނުވާނެ ދަނޑުވެރިކަން ކުރާ ގިނަ ބޭފުޅުންނަކަށް. އެހެން ވެއްޖިއްޔާމު އަސްލުގަ އެ ލޭބަލް އަނެއް މި ދިވެހި ބަހުން ހުރިއްޔާ ނޫނިއްޔާމު އަސްލުގަ އޭގެ ނުރައްކާތެރިކަމެއް އަމިއްލައަކަށް ނޭނގޭ. ދެން އެއާ އަދި ތަފާތުކޮށް މި ފެންނަނީ ބައެއް އެއްޗިހީގަ ނުވެސް ހުރޭ އިނގިރޭސިން ވެސް. އެންމެ ކުޑަމިނުން އާންމުކޮށް ދިވެހިންނަށް އެނގޭ އެއްވެސް ބަހަކުން ވެސް ނުހުރޭ. ދެން އެހެން ވެއްޖިއްޔާމު އެއީ ކޯއްޗެއްކަން ހަމައެކަނި މި އެނގެނީ އެކަކު ބުނީމަ އަނެކަކު ބުނީމަ މީ ކޯއްޗެއްކަން އެނގެނީ. އެ މިންވަރަށް އެނގޭނެ އޭގެ ހުރީ ކޯއްޗެއްކަމެއް، އޭ ކޮން އިފެކްޓެއްކަމެއް، ކިހިނެއްކަމެއް އަސްލު ނޭނގޭ ދޯ. މިހާރު އަސްލުގަ މީ ކެމިކަލްސް ތަކެއް، ހަމަ ބާރުގަދަ ކެމިކަލްސް ތަކެއް. މީން ކޮންމެ އެއްޗެއްގެ އިންނާނެ ލީތަލް ޑޯޒެއް. ލީތަލް ޑޯޒެއް އަޅުގަނޑު ތަންކޮޅެއް ތިލަކޮށް ބުނަންޏާމު އޭގެ މާނަޔަކީ އެ މިންވަރަށް ހަށިގަނޑަށް ނެގިއްޖެ ކަމަށްވަންޏާމު ހަށިގަނޑު ފުރާނަޔަށް ނުރައްކާވާ މިންވަރު. މިހާރު އަނެއް މި އެޔަށްވެސް ބޭސްކޮށްފަ، އަނެއް މި ޕްލަސް އަނެއްހެން ހިއުމަން ލޯންގް ޓާމް އިމްޕެކްޓަށް ބޭސްކޮށްފަ ކެޓަގަރައިޒް ކޮށްފަ މި ހުންނަނީ. އެންމެ ބޮޑަށް ކެޓަގަރައިޒް ކުރުމުގަ ބަލާ އެކައްޗަކީ ވެސް އެއީ، އެ ލީތަލް ޑޯޒް. އެންމެ ލީތަލް ޑޯޒް އަނެއް މި އަސްލު ޕެސްޓިސައިޑްސް ކޮންމެ އެއްޗެއްގެ ވެސް އެބަ ޖެހޭ މެންޝަން ކޮށްފަ ހުންނަ. އެ ކޮބާކަން ލީތަލް އަނެއް މި ޑޯޒަކީ ވެސް. އެހެންވީމަސް އެ ކެޓަގަރީއާ އެއްކޮށް ހަމަ މި ބުނާ އެހެން އެބައިވެސް މެންޝަން ކޮށްފަ ހުންނަ. އަނެއް އެކްސްޕޯޒް ވާ ވަރަށް ވުރެ މާ ބޮޑަށް ވެއްޖެ ކަމަށް ވަންޏާ މި ބުނާ ހަމަ ފުރާނަ އެވެސް ހަމަ ނުރައްކާ ހުރި އެއްޗިހި މި އެއްޗިއްސަކީ. އަދި އަނެއްހެން ބުނާ ކަމަށް ވަންޏާ މީގަ އަނެއް މި ބާރުގަދަ ކެމިކަލްސް އެއްޗިހީގަ ލީތަލް ޑޯޒް ވަރަށް ކުޑަވާނެ. މާނައަކީ ވަރަށް ކުޑަކުޑަ މިންވަރަކުން އެކްސްޕޯޒް ވުމަކީ ވެސް ހަށިގަނޑަށް ނުރައްކާތެރި މިންވަރެއް. މިސާލަކަށް ބުނާކަމަށް ވަންޏާ ކެޓަގަރީ 1ގަ އުޅޭނެ ގާތްގަނޑަކަށް 50އާ 100 މިލިގްރާމް ޕަރ ކިލޯގްރާމް ބޮޑީ ވެއިޓް އެހާކަށް ހާވަރު. އޭގެ މާނައަކީ އެއީ ވަރަށް ކުޑަ މިންވަރެކޭ. އަސްލުގަ މިލިގްރާމެއްގެ ވާހަކަ މި ދައްކަނީ 50އަކަށް މިލިގްރާމްގެ ވާހަކަ. އެއީ ޓެބްލެޓެއް އާންމުކޮށް މި އޮންނަ ޓެބްލެޓެއް މިންވަރުވެސް. އެހެންވެ، އެވަރަށް އެކްސްޕޯޒް ވިޔަސް އަސްލު އޭގެ ނުރައްކާތެރިކަން އެބަ އޮވޭ އެއްޗިހި ފުރާނަޔަށްވެސް. އެހެންވީމަ އެއްކަލަ ބުނާހެން އަނެއް މި ރެސްޕިރޭޓާއާ އެއްޗިހި ބޭނުންކޮށްގެން ފުލް ޕީޕީއީ ބޭނުންކޮށްގެން މި ކުރަން ވެސް މި ޖެހެނީ އަސްލު ހަގީގަތުގަ. މިހާރު ރާއްޖޭގަ އާންމުކޮށް މި ބޭނުންކުރާ ކެމިކަލްސްތައް ދެން ތަންކޮޅެއް ހަމަ ނޯމަލް އަނެއް މި އާދައިގެ ކެޓަގަރީސްތަކުގެ އެއްޗިހި އާންމުކޮށް ބޭނުންކުރޭނެ ދޯ. އެކަމަކު އެ އެއްޗިއްސަށް ވެސް އޯވަ ލޯންގް ޓާމް އެކްސްޕޯޝާގެ ސަބަބުން އަސްލުގަ އަނެއް މި އެއަށް އެލަރޖިކް މައްސަލަތައް ދިމާވުން، ހަށިގަނޑުގަ އެލަރޖިކް އިޝޫސްތައް ދިމާވުން، އިމިއުން މައްސަލަތައް ދިމާވުން، މިކަހަލަ ކަންތައްތައް އެބަ ހުރި ހަމަ ފާހަގަވެފަ އަސްލު. ދެން އަނެއް މި އޭގެ އިތުރަށް ބަލާކަމަށް ވަންޏާ، އޯވަ ލޯންގް ޓާމަށް ބަލާކަމަށް ވަންޏާ، މީގެ އިމްޕެކްޓަކީ ކެންސާގަ ވެސް ހަމަ ކެންސާއެއް ވެސް އޮންނާނެ ފުރުސަތު. ތަފާތު އެކި އެކި ކަހަލަގެ ވާހަކައަކީ އެއްޗިހީގަ ދެން އެކި މިންވަރަށް ހުންނާނެ. އެކަމަކު ވެސް އެ އަނެއް މި ރިސްކް ވެސް އޮންނަ ކަމެއް އަސްލު. މީގަ އަނެއްހެން އަޅުމެން އަސްލު އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ބަލާލިން. ދެން އުސޫލުތަކެއް އެބަ ހުރި ހެދިފަ. އެކަމަކު އުސޫލު ހެދިޔަކަސް އަސްލުގަ ޕަބްލިކްލީ އޭތި އަންޑަސްޓޭންޑް ވާ މިންވަރު. ޕަބްލިކަށް ކިހާވަރަކަށްތޯ އަންޑަސްޓޭންޑް ވަނީ، ނޫނީވިއްޔާ މިކަން ކުރާ މީހުންނަށް ކިހާވަރަކަށްތޯ އަންޑަސްޓޭންޑް ވަނީ. އެއެއްނެއް. އެއީ އަސްލު ނެތް އެއްޗަކީ. އެ އެވެއާނަސްއާ އެކްސްޕޯޝާއާ މި އެއްޗިހި ނެތީ. އެ ނެތީމަ އަސްލުގަ ހަގީގަތުގަ ނޭނގޭ ދޯ މީ ކިހާވަރެއްގެ ކޯއްޗެއް ކަމެއް މި ބޭނުން ކުރެވެނީއަކީ. އުސޫލުތަކެއް އަޅުމެން ތެރޭގަ ކޮންމެ، މި މިސާލަކަށް ސްޓޯރޭޖް ކުރުމުގަ ވަކި އުސޫލުތަކެއް ގަވާއިދުތަކެއް އެބަ ހުރި ހެދިފަ. އަނެއް މި އޭގެ ބޭނުން ކުރުމަށް ގައިޑްލައިންސްތައް ވެސް އެބަ ހުރި. އަނެއް މި އަޅުގަނޑު މި ބުނަނީ ރާއްޖޭގަ ދިވެހި ބަހުން އަދި ލިޔެފައި އެއްޗެއް ނެތަސް އަޅުގަނޑަށް ހީވަނީ އޭގެ ގައިޑްލައިންސްތަކެއް އަޅުމެންނަށް ހަމަ ޕަބްލިކްލީ ލިބެން އެބަ ހުއްޓޭ. އެކަމަކު ނޯމަލީ އެ އެއްޗި ކިހާވަރަކަށްހޭ މީހުންނަށް އެވެއާ ކޮށްދެވިފަ އޮތީ. އެއީ އަސްލު މީގަ ރިސްކް ބޮޑު މިވާ ތަންކޮޅަކީ ދޯ. އެހެން ނޫންނަމަ އަނެއް މި އެވެއާނަސް ކްރިއޭޓް ކުރެވިފަ އޮތްނަމަ ރަނގަޅު. އޭރުން ހަމަ ވަރަށް ބޮޑަށް އަނެއްހެން ބުނަންޏާމު އަނެއް މި މީހުންނަށް އަޅުމެން އަނެއް މި ރިޓަން ކޮންމެހެން އަދި އެއްޗިތަކެއް މާ ބައިވަރު ނެތަސް އެވެއާނަސްގެ ސަބަބުން ވެސް އަސްލުގަ މީހުންނަށް އޭގެ އަނެއް މި ފައިދާތައް ކުރާނެ. އެ ގެއްލުން ކުޑަކުރުން ވެގެން ދާނެ ވަރަށް ބޮޑަށް. އެ އަސްލު. މިހާރު މީގަ އަނެއް މި އިމްޕެކްޓަށް އަސްލު ބަލާއިރުގަ ތިގޮތަށް ބަލާއިރު ވަކިވަކި ކެމިކަލްސްގަ ހުންނާނެ ވަކި އަނެއް މި އޯގަންސްތަކަށް އިފެކްޓް ކުރާނެ. އެކަމަކު އާންމު ގޮތެއްގަ ބަލާކަމަށް ވަންޏާ އަސްލުގަ އަނެއް މި ލިވާޔާ ކިޑްނީއާ މި އެއްޗިއްސަށް އެންމެ ބޮޑަށް އިމްޕެކްޓް އަންނަ. އެއީ ބިކޯޒް މި ހަށިގަނޑަށް އެކްސްޕޯޒް ވުމަށްފަހުގަ ދެން އޭތި ހަށިގަނޑުން ބޭރު ކުރުމަށްޓަކާ މަސައްކަތް ކުރާ އަނެއް އޯގަންސްތަކަކީ މި. ދެން ހަމަ އެގޮތަށް މިސާލަކަށް ފުއްޕާމެޔަށް އިންހޭލް ވެގެން އަނެކަތި ވަންޏާ ފުއްޕާމެޔަށް އިމްޕެކްޓް ވާހަކައެއްގެ ބޮޑުވެގެން އަންނާނެ. އޭގެ އިތުރުން އަސްލުގަ އަނެއް މި އަޅުމެން މިއަށްވުރެ ބޮޑަށް ވިސްނަން ޖެހޭ ތަންކޮޅަކީ އަސްލު ކުޑަކުދިންނަށް މީގެ އިމްޕެކްޓް. އިނގޭތޯ؟ އެކްސްޕޯޝަ ބޮޑެތި މީހުންނާ އެއްވަރަށް ކުރިޔަސް ކުޑަކުދިންނަށް އިމްޕެކްޓް ބޮޑު. އިނގޭތޯ؟ އެއީ އަސްލުގަ ކުޑަކުދިންނަށް މިސާލަކަށް ހަންގަނޑު، އަނެއް މި ހަންގަނޑަށް އެކްސްޕޯޒް ވިޔަސް އަސްލުގަ އެމީހުންގެ ސަރފަސް އޭރިއާ ބޮޑުވާނެ އެމީހުންގެ ބޮޑީ މާސް. އެހެންވެ ވާގޮތަކީ އެކްސްޕޯޝަރގެ ސަބަބުން ހަށިގަނޑަށް އެބްޒޯބް ވާ މިންވަރު އެމީހުންނަށް ގިނަވާނެ. އެހެންވީމަ އެ އިމްޕެކްޓް ބޮޑުވެގެން އާދޭ ކުޑަކުދިންނަށް ވެސް އެގޮތަށް ބަލާއިރުގަ. އެހެންވީމަ އަސްލުގަ ޗައިލްޑް ޕްރިކޯޝަންސްއަކީ ވެސް އަދި ވަކިން މީގެ އެޑްވައިސް ކުރާ އެއްޗެއް އަސްލުގަ. މިހާރު މި ބައެއްކަހަލަ ކެމިކަލްސްއަކީ އަސްލުގަ ޔާނީ ކުޑަކުދިން އުޅޭ ސަރަހައްދުތަކުގަ ނުވެސް ޖެހޭނެ. އިނގޭތޯ؟ ބޭނުން ވެސް ނުކުރޭނެ، މަނާ. ބޭނުން ކުރަން ފުރުސަތެއް ވެސް ނެތޭ އަސްލު ހަގީގަތުގައި. ޒީރޯއޭ އަނެއްހެން ބުނަންޏާ. މިސާލަކަށް އަނެއް މި ބައެއްކަހަލަގެ ހަމަ ސްކޫލްތަކުގަ ހުންނާނެތާ ގަސް އެއްޗެހި ހައްދާ. އެހެންވީމަ އަނެއް ހަމަ ދުނިޔޭގެ ތަންތާގަ ހަމަ އެތަންތާގަސް ބޭނުން ކުރާނެތާ ސްކޫލްތަކުގަ. އެކަމް ބައެއްކަހަލަ ކެމިކަލްސް އަސްލު ސްކޫލް އެންވަޔަރަމަންޓެއް ކަހަލަ ތަނެއްގަ ނުވެސް ސްޕްރޭ ނުވެސް ކުރެވޭނެ. Because it is totally banned to do that. އެއީ ޗައިލްޑް އެކްސްޕޯޝާ އަންނާނެތީވެ. އެހެންވީމަ. އެއީ އެގޮތުން އަސްލުގަ. ދެން ތީގަ އަސްލުގަ އަނެއްހެން ބުނަންޏާ އެއްކަލަ ޖެނެރަލް އެވެއާނެސް އަނެއް ސްޓަޑީއެއް ކުރަން ޖެހޭނެ ދޯ ކިހާވަރަކަށްތޯ އެނގެނީ. އޭރުން ދޯ އެބައި އެނގޭނީ އަސްލުގަ ކޮން އަނެއްހެން ފަރުވާ ކުޑަވެގެންތޯ މި ނޭނގެނީ. އެނގެނީ ނޫނީ ވިއްޔާމު ހަގީގަތުގަ ވެސް ހަމަ އަންޑަސްޓޭންޑް ނުވަނީތޯ ދޯ. އަޅުގަނޑަށް ބޮޑަށް ގަބޫލު ކުރޭނެ އަސްލުގަ އެއްކަމަކީ މި ބުނާހެން އެހެން މި އެއްޗިސްގަ މި ހުންނަ ލޭބަލްތަކާ މި އެއްޗިއްސާ މިކަންކަން އަދި އެއްޗެއްގަ ވާހަކައެއް މީހަކު ބުންޏަކަސް އަސްލުގަ އޭގަ ހުންނަ އެއްޗެއް ކިޔާލަން އެނގި އެ ފަހުމްވާ ކަމަށް ވަންޏާމު ދޯ އޭތި އަސްލު އަންޑަސްޓޭންޑް ވާ ކަމަށް ވަނީ. އެހެންވީމަ ރާއްޖޭގަ ހަމަ ޑިސްޓްރިބިއުޓް ކުރަން މައްސަލައެއް ނެތޭ. އޯކޭ. ކޮންމެ ބަހަކުން ލޭބަލް ކޮށްފަ ހުއްޓަސް ކޮންމެ ގޮތަކަށް ހުއްޓަސް. If that is so, އެހެން ވެއްޖިއްޔާ މީހުންނަށް އޭގެ އޭތި ނޭނގި ހަމަ ބޭނުން ކުރެވޭނެ ދޯ. އެންމެ ސިމްޕަލް އެއްކަމެއް އެއީ ކުރަން އަދި ފަސޭހަ ވިޔަސް ނުވަތަ އުނދަގޫ ވިޔަސް. އެ ވިޔަސް ހަމަ އެއްޗިހީގަ މިސާލަކަށް އެ ލޭބަލްތައް އަޅުގަނޑުމެން ކޮންމެ ސިފައެއްގަ މިސާލަކަށް ބުނަންޏާމު، އަނެއް މި މިހާރު އަނެއް މި ކުޑަކުދިންނަށް ބޭނުން ކުރާ އަނެއް ޕްރޮޑަކްޓްސް އެއްޗިހި ދޯ. ކިރު، ހާއްސަކޮށް ކިރު ކަހަލަ އެއްޗިހި ދިވެހި ބަހުން ލޭބަލްއެއް ކުރަން އެބަހުރި މަޖުބޫރުކޮށްފަ ދޯ. އެއީ އަސްލުގަ އޭގެ އަނެއް މި އެންމެންނަށް ވެސް އަންޑަސްޓޭންޑް ވުމުގެ ފުރުސަތު ބޮޑީ އެގޮތަށް ކުރީމަތާ ދޯ. އެހެންވީމަ އެގޮތަށް އަސްލުގަ މީގަ ވެސް ހަމަ އެ ލޭބަލްތައް، ލޭބަލް އަޅުމެންނަށް އެކަހަލަ ގޮތަކަށް އަނެއް ގެނެސްދޭން މަޖުބޫރު ކުރެވިއްޖެކަމަށް ވަންޏާ އެވެއާނަސްއެއްގެ ގޮތުގަ އޭތި ފުދޭނެ. އޭތި އަންޑަސްޓޭންޑް ވާނެ އެ ކިހާވަރެއްގެ ގެއްލުން ހުރި ކޯއްޗެއްކަން ދޯ. އަނެއް ހަމަ އަނެއްހެން ބުނާ ކަމަށް ވަންޏާ މިސާލަކަށް ސްމޯކިންއަކީ އަނެއް މި ހުރިހާ ދުވަސް ހަމަ މީހުން ވާހަކަ ދައްކަނީ. އެކަމަކު ފޮށީގެ ބޭރުގަ އަނެއް މި ކުރެހުން ޖަހަން ފެށި ހިސާބުން ވަރަށް ގިނަ މީހުން އެއްކަލަ ބުނަންޏާ އަސްލު މިހެން ހެއްޔޭ ދޯ؟ ސިކުނޑިއަށް އޭތި ވަދެއްޖެ ދޯ؟ އެ އަޅުގަނޑަށް ވެސް މިސާލަކަށް ބައެއް މީހުން ދައްކާލާ ހަމަ ބުނާ މި މިހެން ހެއްޔޭ އަސްލު ހުންނަނީ؟ ނޫނީ މީ ހެއްޔޭ މި ހުންނަ ގޮތަކީ؟ އެހެންވީމަ އެ އިމްޕެކްޓް ވަރަށް ބޮޑުވޭ އެބަ ދޯ؟ އެގޮތަށް ބަލާއިރުގަ. އޭގަ ހަމަ އެގޮތަށް މިސާލަކަށް މި އެއްޗިހީގެ އިމްޕެކްޓް ވެސް ހަމަ އެގޮތަށް ޑިސްޓްރިބިއުޓް ކުރެވިގެން އަނެއް ކުރެވޭ ކަމަށް ވަންޏާމު ހަމަ ވަރަށް ބޮޑުތަން އެވެއާ ވެގެން އަންނާނެ އަސްލުގަ މިޗި ބޭނުން ކުރުމުގަ. މާނަ މި އަޅުމެން ކޮންމެހެން އަނެއް ކޮންމެ ފަހަރަކު ބޮޑު ފޯރަމެއް ބާއްވާކަށް ނުޖެހޭ. އެއަށްވުރެ ސިމްޕަލް ކަންތައްތައް އެބަހުރި ދޯ އަދި. މިހާރު އޭގަ ހިނގާ ބަލާލަމާ އަނެއް މި ދަނޑުވެރިކަން ކުރެވޭ ގޮތާ އަދި އަނެއް މި މީތި ބޭނުން ކުރާ ގޮތާ މި ހުރިހާ އެއްޗަކަށް ބަލާއިރުގަ ރާއްޖޭގެ އަސްލުގަ އަނެއް މި މިހާރު ހަމަ ވަރަށް ގިނަ ރަށްރަށުގަ ދަނޑުވެރިކަން ކުރާ އޭރިއާއަކީ މީހުން ދިރިއުޅޭ އޭރިއާއާ މާ ދުރު ތަނެއް ނޫން. އެހެންވީމަ ވާގޮތަކީ އަސްލުގަ އިމްޕެކްޓް ބޮޑުވޭ މިހާރު. އަނެއް މި އެއީ ބައެއްފަހަރު ބުނާކަމަށް ވަންޏާ މީހުން ދިރިއުޅޭ ގެ މީ ދެން ހަމަ މި އިންނަނީ ފާރެއް އަނެއް ފަރާތުގަ މިހިރީ ދަނޑުވެރިކަން ކުރާތަން. Which is not actually ވާހަކައަކީ ބަފަރ އޭރިއާއެއް ވެސް ނެތޭ. އަނެއްހެން ބުނާކަމަށް ވަންޏާ ޕެސްޓިސައިޑެއް ބޭނުން ކުރަން ވެސް އެޑްވައިސް އެބަ ކުރޭ ބަފަރ އޭރިއާއެއް ވެސް އިންނަން. މާނައަކީ އެޓްލީސްޓް އެ ޑިސްޓެންސެއް މީހުން އަނެއް މި އެހެން ދިރިއުޅޭ ތަނެއް. އެކަމަކު އެއެއްވެސް ނެތޭ. އެހާވެސް އަޅުގަނޑުމެން އަނެއް ބުނަންޏާ ނުރައްކާތެރިކޮށްނޭ މިކަން މި ކުރެވިގެން ދަނީ. ޖެހިގެން ހުރި މިސާލަކަށް ވާނެ މި ގޯތި އޮންނައިރު އަނެއް ގޯތީގަ ހުސްކޮށް އޮތިއްޔާ އެ ގޯތީގަ އެބަ ދަނޑުވެރިކަން ކޮށްލޭ. އެ ކޮށްލާ ހަމަ އެތަނުގަ އެބަ ބޭނުން ކުރެޔޭ މި ބުނާ ގޮތަށް ކެމިކަލް. ދެން ހިނގާ ބަލަމާ މިސާލަކަށް މި އަނެއް މީގެ އިމްޕެކްޓް އަނެއް އަޅުމެން އަދިވެސް ހަމަ ރާއްޖޭގެ ހަމަ ގިނަ ރަށްރަށުގަ ފެން އެބަ ބޭނުން ކުރޭ ފެންވަރަން ހަމަ ބިމުން ނަގާ ފެން ދޯ. ޕެސްޓިސައިޑްސް މި އެއްޗިއްސަކީ މާނަ ވޯޓަރ ޑިޒޯލްވް ވެގެން ދާ އެއްޗެއް ވަރަށް ގިނަ އެއްޗިއްސެއް. އެހެންވީމަ އަނެއް މި ޖެހިގެން ހުރި ގޭގަ ނޫނީ މިހާ ކައިރީގަ އަސްލުގަ މީތި ބޭނުން ކުރޭކަށް ވަންޏާމު މާނަ މި އެގޭ ހަމަ ގައިމުވެސް ވޯޓަރ ސޯސްއަށް އޭގެ އިފެކްޓް ކުރާނެ. އެންމެ މިނިމަމް ބަލާކަށް ވަންޏާ އަނެއް މި އެންމެ ސޭފް ކެމިކަލްސް އެއްޗެހިގަސް އެބަ އެޑްވައިސް ކުރޭ ގާތްގަނޑަކަށް ވޯޓަރ ސޯސްއެއްގަ ވެއްޖިޔާމަ 10 ވަރަކަށް މީޓަރ ނޫނީ 50އަކަށް މީޓަރު ހުރުން އެއީ އެޑްވައިސަބަލް ގޮތަކީ. އެކަމް ކިހިނެއްތޯ އަނެއް މި ޖެހިގެން ހުރި ގޭގަ އަނެކަތި ވޯޓަރ ސޯސްއާ އެ ތަނަށް ހުންނާނީ އެ ޑިސްޓެންސް ވެސް އެންމެ ކުޑަމިނުން. އެއީ އެންމެ މިނިމަމް ސޭފްޓީއަކަށް މިސާލަކަށް ބަލާކަށް ވަންޏާ. އެހެން އެވެސް ނެތޭ. ދެން އަނެއްހެން ބަލާކަށް ވަންޏާ މިދައްކަނީ ވަރަށް ކުޑަކުޑަ ރަށެއްގެ ވާހަކަ. އަނެއް ވޯޓަރ ޓޭބަލް ހަމަ ވަރަށް ކުޑަކުޑަ ވޯޓަރ ޓޭބަލް އޮންނާނީ ވެސް. އެހެންވެއްޖެ ރަށުގެ އަސްލު އެއްފަޅީގަ އަދި އަނެކެތި ވިޔަސް ހަމަ ބާރުގަދަ ކެމިކަލްސް ބޭނުން ކުރާކަށް ވަންޏާ މުޅި ވޯޓަރ ޓޭބަލްއަށް އަސްލު އޭގެ އިމްޕެކްޓް އަންނާނެ. އެހެންވެއްޖެ އެ އެކްސްޕޯޖާ ވެސް ބޮޑުވާނެ. ދެން ރާއްޖޭގެ މިހާރު ގިނަ ރަށްރަށުގަ އަސްލު ފެން ބޯން ބޭނުމެއް ނުކުރާނެ ކަންނޭނގެ. އެހެންވީމަ ކަންނޭނގެ މީގެ ޔާނީ މިހާ ތަންކޮޅެއް އިމްޕެކްޓް ވާހަކައަކީ ކުޑަ ކޮށް މި ފެންނަނީ. ބޮޑަށް މި ފެންނަނީ އަނެއްހެން ބުނަންޏާމު ގިނައިން އެކަލަ ބުނާހެން އެލަރޖިކް އިޝޫސްއާ މިކަންތައްތައް ބޮޑަށް މި ފެންނަނީ. އަޅުގަނޑު މިސާލަކަށް ދެންމެ މިބުނިހެން ޖެހިގެން ހުރި ގޭގަ އަނެއް މި ގޯތީގަ ދަނޑުވެރިކަން ކޮށްފަ މިގޮތަށް ޕެސްޓިސައިޑްސް ބޭނުން ކުރާކަށް ވަންޏާމު އަސްލުގަ އަޅުގަނޑު ގޭތެރޭގަ ގަސް ހައްދާއިރުގަސް އަސްލު އެ ގަސްތަކަށް ވެސް މީގެ އިފެކްޓް އަންނާނެ އިނގޭތަ؟ އެ ނާސެއް ނޯންނާނެ. އެހާވަރުގެ ޑިސްޓެންސެއް ނޫން މީކީ. އަނެއް މީ ސްޕްރޭ ކޮށްލާއިރުގަ އަނެއް މީ އެއާއިން ސްޕްރެޑްވާ މިންވަރަށް ވެސް މި އެއްޗިއްސަށް އިފެކްޓް ކުރާނެ. އެހެންވެއްޖިޔާމު ހަމަ މީ އަނެއް މީ އަނެއް އެ ގަސްތަކަށް އޭގެ އިމްޕެކްޓް ކުރާނެ ދޯ. އަނެއް ހަމައެކަނި ފެނުން އެކަނިންނެއް ނޫން މިބުނީ. އެ ފެން ފޮދުން އެކަނިންނެއް ނޫނޭ މިބުނީ. ގަސް ނަގާނެ. ގަހުގެ އަނެއް ފެނުގެ ގޮތުގަ އަނެކެތި ކުރާނެ. އެހެންވެ ޓޯޓަލީ ހަމަ އިމްޕެކްޓް އަންނާނެ އަސްލުގަ. Even if you are doing gardening، އަމިއްލަ ގޭގަ ގާޑްނިން ކުރިޔަސް އެހާ ކާނެ ކާރީގަ. ވެއްޖެ ކަމަށް ވަންޏާ. ދެން އަނެއްހެން ބަލާއިރުގަ އަސްލުގަ އަނެއް ރާއްޖޭގަ އޭގަ އަނެއް މީގަ ކުޑަ ތަނެއްވީމަ ދެން ބޭނުން ކުރޭ މިންވަރު ތަންކޮޅެއް މަދުވެދާނެ. ނޫނީވިޔާ ރާއްޖޭގަ ބައެއް ފަހަރަށް އަސްލުގަ މާނެ މީ އެހާ ބޮޑަށް ކޮމާޝަލްކޮށް މީހަކު އަނެއް މީ ސްޕްރޭއެއް ނުކުރާނެ. އެހެންވީމަ އެ ނޫނީ އެންމެން އެއްފަހަރާ ސްޕްރޭ ނުކުރާނެ. އެހެންވީމަ ތަންކޮޅެއް އެކަލަ އިމްޕެކްޓް އަނެއް މީ އަޅުމެންނަށް އެކިއުޓް އިމްޕެކްޓެއް ނުފެންނާނެ ދޯ. އަދި ހަމަ ގައިމުވެސް ރާއްޖޭގަ އަނެއްހެން މާބޮޑަކަށް މީގެ އެކިއުޓް އިމްޕެކްޓްސް ތަކެއް ފެނިގެން ގެންނެއް ރަށެއްގަ މި ކަހަލަ ކަމެއް ދިމާވެގެންނެއް އަނެއް މި އެއްވެސް މައުލޫމާތެއް ލިބިފައެއް ނެތް. މިހާރު އަސްލުގަ އަނެއް މީ ދެން ސޭފްޓީ އަނެކައްޗަށް ބަލާއިރުގަ އަހާއިރުގަ ކެޓަގަރީސްތަކުގަ މި ހުންނަ ކެޓަގަރީސްތައް އެ ޕްރިކޯޝަންސް ނަގައިގެން ކުރާ ކަމަށް ވަންޏާ އަނެއް މީ އެ ހަމަ ރަނގަޅު. އިނގޭތޯ؟ އޭގަ ދެން އަނެއް މީ ޑިބޭޓަބަލް އެންޑް އަނެއް އަނެކައްޗަކަށް އޭގެ އަނެއް މުޅި މެޑިކަލް އިޝޫ އަންނާނެ ދޯ. އެކަމަކުވެސް އަނެއް މީ އޭގެ އިފެކްޓު ހުންނާނެ. އެކަމަކުވެސް އަޅުމެން ދެން އަނެއް މީ ދުނިޔެ ބަލާކަށް ވަންޏާ މޭޖަރ ދަނޑުވެރިކަން ހަމަ ހުރިހާ ތަނެއްގަސް މި ކުރަނީ މީޗި ބޭނުން ކޮށްގެން. އޭގަ ތަފާތުވާ ތަންކޮޅަކީ މި ބުނާހެން އެ ސޭފްޓީއާ މިކަންކަމާ މެޝަރސްއާ އެއްޗެހި ނަގާ. މިސާލަކަށް ބައެއް ކަހަލަގެ އަނެއް މީ ޕެސްޓިސައިޑްސް ބޭނުން ކުރުމަށް ފަހުގަ އަނެއް މީ މޭވާ އެއްޗެހި ބިންނަން ވަކި މުއްދަތެއް އެބައިނދޭ ކަނޑައަޅާފަ. އަދި ބިނުމަށްފަހުގަ އޭތި ދޮވެ ކްލީން ކުރަން ވެސް އެބަ އެޑްވައިސް ކުރޭ. މި ހުރިހާ އެއްޗެއް ނޭނގި ކުރާ ކަމަށް ވަންޏާ އޭގެ އިމްޕެކްޓް ބޮޑުވެދާނެ ނޫނީ އެކަން އެގޮތަށް ނުކުރާ ކަމަށް ވަންޏާ. ދެން އިންޑަސްޓްރިއަލް ކޮށް އަނެއް މި ކުރާއިރުގަ އާއްމުކޮށް އިންޑަސްޓްރިއަލް ސޭފްޓީއާ މިކަންތައްތަކާ އެއްޗެއްސާ އެއްކޮށް ކުރާ ކަމަށް ވަންޏާ އޭގަ އަނެއް މި ސޭފްޓީގެ ގޮތުން އަނެއް މި ރަނގަޅުވެދާނެ. އެކަމަކު ރާއްޖޭގަ މި ކުރަނީ ލޯކަލް އަނެއްހެން އެގްރިކަލްޗަރ. އެ މީހާ އަމިއްލަޔަށް އެކަން ކުރިއްޔާ ކުރި، ނުކުރަންޏާ ނުކުރަނީ. There's no way to guarantee us އަނެއްހެން ބުނަންޏާ މި އެ ސޭފްޓީ މެޝަރސް ހުރިހާ އެއްޗެއް ނަގާފަ އެބަ ހުއްޓޭ. If you are buying ހަމަ ލޯކަލް ޕްރޮޑަކްޓެއް ގަންނަ ކަމަށް ވަންޏާ ދޯ. އޭގެ އަނެއްހެން ބަލާއިރު އަސްލު ރާއްޖޭގަ ދެން އަޅުގަނޑަކަށް ނޭނގެ ކިހާ އަދި އެހާވަރަށް އެޑްވޮކޭޓް ނުކުރެވެނީ އަނެއް މީ އޯގެނިކް ފާމިން އަސްލު ރާއްޖެ ތަނެއްގަ. އެކު އަނެއް މީ އެއީ އަސްލު ހަމަ ވަރަށް އިފެކްޓިވް އެއްޗެއް ކުދިކުދި ވާހަކަ އީވަން ކުދިކުދި ތަންތަންކޮޅުގަސް ކުރަން އޯގެނިކް ފާމިންއަކީ. އެކު އަދި ރާއްޖޭގަ ހަމަ މާ ބޮޑަކަށް އެއަކަށް އެއީ ދެއްތޯ އެއް ހައްލަކީ؟ އެއީ އަސްލު އެންމެ ރަނގަޅު އެއް ހައްލު. އިނގޭތަ؟ އަސްލު ބަލާކަށް ވަންޏާ ހަމަ އޯގެނިކް ފާމިން ބޮޑަށް އެޑްވަޓައިޒް ކޮށްގެން މީހުންނަށް އޭތި އަނެކެތި ކުރެވިގެން. ދެން ހަމަ އަނެއްކާ އަނެއް ހައްލަކީ އަސްލުގަ ހަގީގަތުގަ ބުނާކަށް ވަންޏާ މިހާރު ކޮންމެ ޕެސްޓިސައިޑްސް އަނެއް މީ އެޒް ކެމިކަލްސް ބޭނުން ކުރާކަށް ނުޖެހޭ. ނެޗުރަލް އަނެއް މީ މިސާލަކަށް ޕެސްޓް ކިލާސް ބޭނުން ކުރޭ. އެއީ ކޮންމެ އެއްޗަކީ ވެސް އިކޯ ސިސްޓަމްގަ ކޮންމެސް އެހެން އެއްޗެއްގެ ފުޑްއެއް. އެހެން ވެއްޖިއްޔާމު އޭތި އަސްލު އެނގޭ ކަމަށް ވަންޏާމު އެ އެބަހުރޭ. ދެން އަނެއް މީ އަޅުގަނޑު މީގެ އަނެކެތި ބަލާލަން ވެގެން އަސްލު މިނިސްޓްރީ އޮފް އެގްރިކަލްޗަރ މާނަ މީ ގޮސް ބަލާލިން ކިހިނެއްތޯ މީ ކިހާވަރަކަށް އަސްލު އެބަހުރި ދިވެހި ބަހުން ވެސް ލިޔެފަ އިނގޭތޯ. ދިވެހި ބަހުން ފޮތް ވެސް އެބަހުއްޓޭ އިނގޭތޯ. އަނެއް މީ ބުނާހެން ދިރޭ އަނެއް މީ ޕެޓްސް އެއްޗެހި ބޭނުން ކޮށްގެން ވާހަކައަކީ މި ކޮންޓްރޯލް ކުރާނެ ގޮތްތައް ހަމަ. އެހެން ވެއްޖިއްޔާމު އެހެރީ ހަމަ ގޮތްތަކެއް. މީގަ ބޭނުންވަނީ އެއްކަލަ މީހުންނަށް އެވެއާ ކޮށްދިނުމާ އެކަންކަން ވާހަކައަކީ އޮން ދަ ގްރައުންޑްގަ ކުރެވިގެން ދާތަން ފެނުން ދޯ. So somebody has to take އަނެއްހެން ބުނަންޏާމު. އަޅުގަނޑަށް ދެން ރާއްޖެ ވަރަށް ގިނަ އަނެއް މީ އެއްކަލަ އަމިއްލަ ޖަމިއްޔާ ޖަމާއަތްތައް އެބަހުރި. I don't think anybody is working on this yet ދޯ. މި އޭރިއާއަކުންނެއް. އެކަމް މި ހަމަ އަނެއް އަޅުމެންގެ ސޭފްޓީ އެންޑް ހެލްތަށް ހަމަ ވަރަށް ރަނގަޅު އެއް ދާއިރާއަކަށް ވާނެ އަސްލުގަ އަނެއް މި ބަޔަކު ހަމަ އެކަހަލަ މަސައްކަތްތަކެއް ފަށާފި ކަމަށް ވަންޏާ. މިހާރު އަނެއް މި އުސޫލެއް ނެތްކަމަށް ވަންޏާ އޭގަ އަސްލުގަ އަނެއް މި ނެކްސްޓް މި ޖެނެރޭޝަން ބައި ޖެނެރޭޝަންއަށް ހަމަ އިމްޕެކްޓް ބޮޑުވެގެން އަންނާނެ. ދެން އެކަމަކު އަނެއްހެން ބަލާއިރުގަ ހިނގާ އެހެން ސިނާރިއޯއަކަށް މިސާލަކަށް ބަލާ، މިހާރު މިސާލަކަށް ބައެއް ރަށްރަށުގަ ގާތްގަނޑަކަށް ބުނަންޏާމު ކުރިއަށް އޮތް އަނެއް މި ޖެނެރޭޝަންއަށް އަންނައިރުގަ އަސްލުގަ އެގްރިކަލްޗަރ ކުރާނެ ތަންކޮޅެއް އޮންނާނެ. އެހެން ވެއްޖިޔާމު އެކަލަ އެ ހިސާބުން ފެށިގެން އެބައި ޓޯޓަލީ އަނެއް ނެތިގެން ދާ ކަހަލަ ގޮތަކަށް ދާނެ ދޯ. ދެން އެގްރިކަލްޗަރ ކުރަންޏާމު ޖެހިގެން އެހެން ރަށެއް ވަކިން އަނެކަތި ކުރެވޭ ކަހަލަ ގޮތަކަށް ކުރަން ޖެހޭނެ. އެހެންވީމަ އެއްކަލަ އިމްޕެކްޓް އާ ޖެނެރޭޝަން ނިމެން ވާއިރު ވެސް ގިނަ ފަހަރަށް ގިނަ ރަށްރަށުގަ އެ ހުސްވެގެން، އަނެއް އެ ސްޕޭސް ހުސްވެގެން ހިނގައްޖެ ކަމަށް ވަންޏާ އެއްކަލަ ހުއްޓުނީ ގާތްގަނޑަކަށް އެ ކަންތައްތައް ދޯ. އެހެން ނޫން އެކަމް އޯވަ ޖެނެރޭޝަންސް ދާ ކަމަށް ވަންޏާމު އަނެއް މި އިމްޕެކްޓް އަނެއްހެން ބޮޑުވެގެން އަންނާނެ. އެކަމް މީކީ އަނެއްހެން މީގެ ޖެހޭ ބަލިތައް ނޫނީވިއްޔާ މީތި ބޭނުންކޮށްގެން މީގެ ވާރުތަވެގެން އަންނަނީ އިނގޭތޯ. އެގޮތަކަށް ނުއެއްވާނެ. އެކަމަކުވެސް އެ ޑިފެކްޓެއް އެމީހެއްގެ ހުރިކަމަށް ވަންޏާ މިބުނާހެން ހަމަ ދެން އަންނަ ޖެނެރޭޝަން ވެސް ހަމަ މި އެކްސްޕޯޝަރއެއް އަންނާނެޔޭ. އަދި ޕްރޮބަބްލީ އެ އެކްސްޕޯޝަރ ބޮޑޭ ވާނެ. މިސާލަކަށް އަޅުގަނޑަށް ހަމަ ގައިމުވެސް އިނގޭ މިސާލަކަށް އަޅުމެން ރަށުގަ އެންމެ ފުރަތަމަ މި އެއްޗިހި ބޭނުންކުރަން ފެށިއިރު ބައި ދަ ޓައިމް އަނެއް މި ހަމަ ފުދޭވަރަކަށް ދުރު ގޭބިސީތަކަށް ދަނޑުވެރިކަން ކުރާ އޭރިއާ. އެކަމަކު މި ބުނާހެން މިހާރު އައިސް ކައިރި ވެއްޖެ. ވެއްޖެއްޔާމު ދެން އިމްޕެކްޓް ބޮޑުވެގެން އަންނާނެ. ދެން އެ ކަހަލަ ގޮތަކަށް އަސްލުގަ އިމްޕެކްޓް ބޮޑުވެގެން އަންނާނެ. އަނެއްހެން ކޮންމެހެން، it's not actually ކޮންމެހެން ވާރުތަ ކުރުމެއް ދޯ. އަސްލު ސްޓަޑީ އެ ވައިޒްކޮށް ކޮށްގެން އޭތި ހަމަ ރަނގަޅު. ދެން އަނެއް މި އަޅުގަނޑަށް ހީވަނީ މިހާރު ސަރުކާރުން ވެސް އެބައުޅޭ ކަންނޭނގެ ހެލްތް ސެކްޓަރ އިން ވެސް ދޯ ނަގައިގެން އަނެއް މި ކެންސަރ ސްކްރީނިން ކަންތައްތައް ދޯ. އެހެން ޕްރޮބަބްލީ އެ ސްޓަޑީގެ ތެރޭގަ އޭގަ މިބައި ވެސް އަސްލު ހިމެނިގެން ދާނެކަން އަޅުގަނޑު ހީކުރަނީ. މީގެ އިމްޕެކްޓެއް އެބަ އޮވޭތޯ ކިހާވަރަކަށްތޯ މީގެން އަނެއް ޕެސްޓިސައިޑްސް އިމްޕެކްޓް އޮތީ ދޯ. އެ ޕްރޮބަބްލީ އޭގެ ރިޒަލްޓެއް އަންނައިރުގަ އެނގިދާނެ އެ އިމްޕެކްޓް އޮތް މިންވަރެއް. ސްޕެސިފިކަލީ މި ބުނާހެން އަޅުގަނޑު އަސްލުގަ މި ދާއިރާގަ އަނެއްހެން ކިޔަވާފަ ހުއްޓަސް އަނެއް މި ރާއްޖޭގަ އޭގަ މި ކަންތައްތައް އެބްސޮލިއުޓްލީ އޮތް މިންވަރެއް އަޅުގަނޑަކަށް އެހެން ބުނެދޭކަށް ނޭނގެ. އެއީ އަޅުގަނޑުގެ ސްޕެސިފިކް ދާއިރާ ނޫންވީމަކާ އެޔަކަށް އެބްސޮލިއުޓްލީ ނުއެއް ދަން. ދެން އަދި ހަމަ ގައިމުވެސް ރާއްޖޭގަ މީގެ އަޅުގަނޑުގެ ދާއިރާއިން ކޭސްއެއް ނާދޭ މިއަކާ ގުޅިގެން. ދެން އެއީ ހަމައެކަނި އެގޮތަށް އެއްޗެއް. އެކަމަކު މި ޕޮސިބިލިޓީއަކީ ހަމަ އަބަދުވެސް ވިސްނަން ޖެހޭ ތަންކޮޅެއް.